Ah. Let's go, guys. Match found. Good job. What else you're going to do the stream? Nah. Only my twin self. Nothing stays hidden from me. Nothing. Yes. ఎందుకు మా ఫిష్ తెచ్చిన ఒప్పుకోవాలా, బోర్డు తెచ్చి ఒప్పుకోవాలా? అలిగి అలిగిపో అలిగిద్ది మాదైతే. Sensitivity. What the fuck? Out. I didn't spend hours building this arena for you to hide. Sudden. Oh, okay. Oh, my thing is fucked up, I think. Again, I think switch it to 2 point. Hooray! Bro. Stage 2. Pull it. Stream. Oh, okay. My FPS fucked up. Reloading. No hard feelings. I'm out of here. Cage triggered. Found you. Reloading. Oh, triggered. I must wait. Good. Reloading. Go, go, go. I must wait a moment. Tripwire destroyed. Here. Camera taken out.
మళ్ళీ నెట్ మారము. మారలేదు మరి మీటర్ ఎందుకు ఆఫ్ అవుతుంది? ఇక్కడ సర్వీస్ పట్టకుండా చూసుకోలేదు. డాట్ ఏది రా. I must wait for you. Go. Now it's ready. Here we go. Boy, tip. Hang on. Take it out. Miss. I'm pissed. I must wait a moment. Cage trigger. Careful. I must wait a moment. Reloading. What? Begins. పర్సనల్ స్మాచ్ అప్డేట్ వచ్చినట్టుంది అప్పుడు రాలేదా? Match found. Wait, you're not a match. I'm so proud. మేట్ కాదా? షిట్. మ్యాచ్ ఫౌండ్.
nothing. Hello, hello, hello. Wow, my net. I must wait a moment. Reloading. Tripwire destroyed. I must wait a moment. Hello. Cage trigger. Foolish. Reloading. Here. You're done. They are so dead. They are all brand track. Reload. Reload. Brand track. Yeah, blood, blood, fuck. Reloading. I must wait a moment. I must wait a moment. Reloading. Cage triggered. I must wait a moment. They are so dead. 10 seconds until stage change. Barrier one down. Final stage. Cage trigger.
cage triggered. For you. Reloading. You fought well. Reloading. Hostile removed. My ultimate is ready. One dead. Trick shot. Cage triggered. Reloading. Night night. Got you. Where is everyone hiding? Match found. Hello, Ritvik bro. Welcome to the stream. Nothing stays hidden from me. Nothing. Hello, hello. Like, share, and subscribe, bro. Where are you from? I am from Hyderabad. Boo. Ah, Telugu, bro. Telugu. అంటే చాలా తక్కువ వస్తున్నారు వాచింగ్. లెట్స్ గో. ఎక్కడి నుంచి బ్రో? మీరు ఎక్కడి నుంచి? ఓ 32. యా Got it, bro. వైజాగ్ రీసెంట్గా వచ్చా వైజాగ్. మ్యారేజ్ ఉంటే యాక్చువల్లీ 2 times వచ్చా. అత్త అసలు బాబాయ్ మామూలుగా లేదు వేడప్పుడు. ఏంటి అలా చచ్చిపోయారు? ఓ డిట్ వచ్చాడు ఇంకోటి మొక్కలాగా. I must wait a moment. రాదు cage trigger. Foolish. Reloading. Stage 2.
Alright. I must wait a moment. Reloading. I must wait a moment. Actually, recall Paykal, but you can never dispatch up in me. Let's see. Party's over. What can get so Phoenix? నన్నే అంటారా కొంచెం ఓ దొడచ్చు వచ్చు క్లోజ్ క్లోజ్ నేను అమ్మ జీవితం ఇదే నేను పెరల సీసైట్ అనుకున్న ఏడా కూర్చుంది వచ్చు Bang! New stage in text. I'm too much chaser, bro. Nena, last time you spun up to 15 unkunta. 15k, valo. Valo spend this amount. Camera taken out. Nena, it chat la chat la. Here. I must wait for you. Render away to me, right? Wow, I'm careful now. Show me your target. Crap. Cage trigger. No. What the fuck? Hello, welcome, Harsha bro. Welcome to the stream. Dhanna. Sure. క్యాబిన్ వాటికి సపరేట్ ఉంటుంది కొరియర్ లగేజ్లో
ఎక్కడ ఎక్కడి నుంచి ఫ్లైట్ చూస్తున్నాను. టీడీఎం క్యూ అయ్యో అన్ని డిసేబుల్డ్ బ్రో, అంటే అప్డేట్ ఉంది. షిట్ మ్యాన్, అన్ని డిసేబుల్ అయిపోయినాయి. కస్టమ్లో 1v1 ఆడుకుందాం అంటే వస్తారంటే 1v140 పెడుతున్నా. జనరేట్ కోడ్ వచ్చేయండి, ఫ్రెండ్ రిక్వెస్ట్ పెడతా. అన్ని డిసేబుల్ చేస్తారు, ఒక కష్టం కష్టం ఒకటే ఉంది, ఏదో ఒకటి. బైదవే ఐప్లే బా షిట్ స్టేడియం ఉంటుంది. సర్లే ఇచ్చారు ఇచ్చారు, నైస్ నైస్. హలో హలో బ్రో, నైస్ నైస్ నైస్. అండ్ టీడీఎం ఆడదామా? హలో బ్రో, సారీ డిఎం డిఎం ఆడదామా? ఒక్క నిమిషం. ఏంటి బ్రో అర్థం కాదు, ఏది పెట్టినా పర్లేదు. ఆడియో ఇంత వాయిస్ షాట్ ఇంత వాల్యూమ్ స్టార్ట్ చేస్తున్నాను. హలో, ఐ వాంట్ యూ, ఐ వాంట్ యూ, ఐ వాస్ దర్ ఎనా ఆన్ ద టీమ్ దెట్. హలో, హాయ్ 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 శర్మ, వెల్కమ్ టు ద స్ట్రీమ్. యా బ్రో, నైస్ గేమ్, నైస్ గేమ్ బ్రో. వార్మ్ అప్, ఐ థింక్ దేర్ వాస్ ఎన్ అప్డేట్ సో దే జస్ట్ బ్యాన్డ్ అండర్ ద క్యూస్. Do you want to dance? I'll leave. Where are we from, Sharma? Fight. Come on, let's go. Into, into, into. Oh. I feel so. Maybe I can get it. జంపిక్ ఓ పైకి చెప్పాలి బ్రో, రేపు హాలిడే ఉంది మీకు? రేపు హాలిడే లేదు, కాలేజ్ ఉంది కదా. ఐ మీన్ రేపు అదే శ్రీరామ్లో కాలేజ్ ఇవ్వట్లేదు, జరుపుకుంటారు కదా. ఎవరు వచ్చారు ఓండి మాకు ఏం ఏటికి ఇవ్వలేదు బ్రో, కంపెనీ బాగా వచ్చి. కాదు కాదు కాదు, వీడి పై రిత్విక్ దుర్గా Mm-hmm.
మార్కెట్ స్టడీస్ కి అని చెప్పి మ్యాక్బుక్ కొనుక్కున్నా, ఇప్పుడేమో ల్యాప్టాప్ తీసుకొని అలా ఆడుతుంది. మ్యాక్ లో ఆడుతున్నారా? లేదు, ఫ్రెండ్ విండోస్. ఓకే ఓకే. ఓ షిట్, ఎలా ఉంది బ్రో అక్కడ? మరి ఫుడ్ అంతా ఏ ఇయర్ ఇప్పుడు? నేను సెకండ్ ఇయర్. ఓకే ఓకే. అదైతే జాబ్ బ్రో, 2020 పాస్ అవుతుంది. హైదరాబాద్లో మరి స్ట్రీమింగ్ నార్మల్ నా టైం పాస్ కైండ్ ఆఫ్ హాబీ. ఎప్పుడు వస్తుంది? 3:30కి వస్తుంది సోలోకి. అలా అంటే పర్లేదు, ఏమి ఉండదు కానీ స్టార్టింగ్. నేను ఇప్పుడు ర్యాంక్ ఎంత మీది నేను చూడలేదు. కరెంట్ P3 Plat 3 ఉన్నా, పీక్ డైమండ్ 1. ఐ మీన్ లైక్ యాక్చువల్లీ ఇప్పుడు ఒకవేళ మీరు ఓకే నైస్ నైస్ బాగుంటుంది. యాక్చువల్లీ చాలా ఫన్ గా ఉంటాయి. ఇదివరకు మాకు సీజన్ ఎండ్ అయ్యాయి అన్నమాట. ఏంటది ఆ సీజీ రెయిన్బో సిక్స్ సీజ్ ఐడియా ఉంది కదా? రెయిన్బో సిక్స్ సీజ్ సీజ్ ఓకే ఓకే. యాక్చువల్లీ ఇది రాకముందు ఇదివరకు అది ఆడేవాళ్ళం, అంత బాగుండే కానీ కొంచెం అప్పట్లో కొంచెం బాగా ఫేమస్. కాలేజ్లో చాలా టోర్నమెంట్ ఉండేది అప్పుడు, అలా అలా స్టార్ట్ అయింది. టోర్నమెంట్లు అంటే ఏదైనా ఫ్రెండ్స్ సరదాగా ఆడేవాళ్ళం అన్నమాట. అప్పుడు ఒక క్రాక్డ్ కూడా ఆన్లైన్లో ఆడడానికి ఉండేది అన్నమాట. టెన్సెంట్ వచ్చే టెన్సెంట్ ఏదో సంథింగ్ ఉండేది ఒకటి, దాన్ని కనెక్ట్ అయ్యి అందరూ ఇంకా ఆడేవాళ్ళు క్రాకడర్స్కి. అంటే ఇంట్రా భవన్ అయితే పర్లేదు, మా భవన్ కాబట్టి గెలొచ్చు, గెలిచాం ఆల్రెడీ ఇంట్రా భవన్. ఓకే, ఇంటర్ భవన్ లో ఇమ్మార్టల్ అసెండెంట్ అంటే వాళ్ళతో మనమే ఆడగలం. పర్లేదు యాక్చువల్గా ఆడండి. ఇప్పుడు మేము కూడా ఇప్పుడు ఒక టోర్నమెంట్లో ఆడుతున్నాం, బ్రహ్మి వారియర్స్ అని ఒక ఛానల్ ఉంది, తెలుగు ఆయన ఆయన కూడా. సో వాళ్ళు కండక్ట్ చేస్తున్నారు అనమాట ఒక టోర్నమెంట్, VPL అని, వాల్వెంట్ ప్రీమియర్ లీగ్. సో ఒకసారి సెర్చ్ చేయండి, బ్రహ్మి వారియర్స్ వాలరెంట్ అని వస్తుంది. సో అందులో పోస్ట్, సో అది కూడా మిక్సప్ అండ్ మిక్స్ అవుద్ది. అంటే అది ఎలా అంటే మనకు సేమ్ IPL ఆప్షన్స్ లాగా తీసుకుంటారు టీమ్స్. ఫస్ట్ రిజిస్టర్ అవుతాం, లీడర్స్ ఉంటారు, సో వాళ్ళు పిక్ చేసుకుంటారు ఆప్షన్. సో దానివల్ల ఏమైందంటే మొత్తం కొంచెం అంతా మిక్స్గా వచ్చినాయి ఏమంటారు టీమ్స్ కానీ. బట్
సో మనకి కొన్ని కొత్త తెలిస్తే వాళ్ళు వాళ్ళు ఎలా ఆడుతున్నారు అన్నీ నేర్చుకోవచ్చు. సో అట్లా కాన్ఫిడెన్స్ వస్తుంది. ఆడే ఉన్నాయి ఇంటర్ బాగున్నాయి ఆడా. వాళ్ళ వాళ్ళతోనే మ్యాచ్ అయింది. ఓకే వాళ్ళు 13 మరి 5 మ్యాచెస్ గెలిచాం అసలు చెప్పాలి. మేము అయితే ఇంక 13-0 క్లీన్ షీట్ చేసేస్తారేమో అనుకున్నాం. లైక్ స్టార్టింగ్ లో నేనే ఎలా పడితే అలా ఆడాను బ్రో. తర్వాత స్నేక్ అని మా ఫ్రెండ్ నేర్పించారు అన్నమాట. సో మెల్లగా ఫస్ట్ అలా ఏం ఇంప్రూవ్ చేసుకుంటూ ఇంట్లో వాళ్ళకి ఒక గేమింగ్ ల్యాప్టాప్ అడగాలన్న కొంచెం ఏదో తీకాలి కదా. ఏమో ప్రాజెక్ట్ అందుకని వెయిట్ చేస్తున్నా. కొంచెం థర్డ్ ఇయర్కి వచ్చిన తర్వాత అడగడానికి ఉంటుంది.3:30 వస్తా అప్డేట్ కంప్లీట్ చేసి మన ఇది నార్మల్ లేదు లేదు టీవీ అన్ని డిసేబుల్ అయిపోయింది అప్డేట్ వస్తుంది అది కూడా. ఓకే డిఎంఏ మేబీ మ్యాప్ మార్పు ఎప్పుడు సెంటర్ అది ఇది ఒకటి కొంచెం నీట్గా దగ్గరగా ఉంటుంది. ఐస్ బాక్స్ ఆడచ్చు కావాలంటే చిన్నంత వన్ 30 ఉంటుంది. మరి అప్డేట్ వచ్చే ఉంటుంది బ్రో. ఒకసారి రీస్టార్ట్ చేద్దామా ఇది అయిపోయాక? ఒకసారి రీస్టార్ట్ చేద్దాం. గేమ్ మీద ఎంత పెట్టారు ఆల్రెడీ డబ్బులు? ఓర్ని టీడీఎం డిఎం మీద నేనా ఒక 15 అలా పెట్టుంటాను. జస్ట్ ఒకటే స్కిన్ తీసుకున్నాను అంతే. ఓ మరి ఇది జస్ట్ కొన్ని వాడే గన్స్ కు స్కిన్స్ తీసుకున్నా మరి ఎక్కువేం కొనే ఒక్కొక్క స్కిన్ అంతే సింగిల్. నేను నాకు పురాణమే అంటే కొంచెం ఇష్టం అప్పుడు అది స్టోర్ లో వచ్చింది మన స్టోర్ లో అక్కడ తీసుకున్నా అది 2-3 బీపీ ఎంత ఉంది 2-2 బట్టి. అసలు చెప్పాలంటే ఆ బండిల్ బండిలా బాగుంటుంది. ఆ నైఫ్ వచ్చింది కరోనా నైఫ్ అది అంత 5K అంత ఉంది తీసుకుంటున్నారే అచ్చలేదు ఇంట్లో ఇప్పుడు అంత కానీ చాలా కష్టం. ఇంకా ప్లస్ మరి పెద్ద అని ఈరోజు మ్యాచ్ ఎలా అయింది చూసారా? క్రికెట్ సినిమాలు క్రికెట్ తక్కువ. నేను క్రికెట్ చూడను బట్ ఈ మధ్యన కొంచెం హైలైట్స్ భలే ఉన్నాయి. నేను
ఎక్కడన్నారు? ఇక్కడ అన్నాను నేను ప్రశ్నించి. ఇదే నేను ఆఫ్ ఆడను, బట్ విల్ ట్రై. అక్కడ అసలు మీ మెయిన్ కానీ క్యారెక్టర్ ఒక సెట్టింగ్ సైఫర్ అంటే సెంటినల్ ఆడితే సైఫర్ అని పిలిచే ఒక రెండు మ్యాపులు తప్ప మిగతాని సైఫర్ ఆడతాయి. ఐస్ బాక్స్ లోటస్ తప్ప మిగతాని సైఫర్. అంటే మేము జనరల్ గా ఫైవ్ స్టాక్ చేస్తాము, ఫైవ్ స్టాక్ లో ఇంకా మా వరల్డ్ క్యారెక్టర్స్ మ్యాప్ బట్టి ఇంకా మేము ఫిక్స్ అయిపోయాం అన్నమాట. ఓకే, ఇంకా నాకు సెంటినల్ దొరికింది మ్యాక్సిమం. ఓ వాట్ ఇది, మీకు సెట్టింగ్స్ ఇప్పుడు రైట్ క్లిక్ ఏం సెట్టింగ్స్ ఏం పెట్టుకున్నారు? ఆప్కి డబుల్, ఇప్పుడు డబుల్ స్కోప్ వస్తుందా? డబుల్ స్కోప్ లేదు, అది సింగిల్ కి మార్చుకోండి. అది సెట్టింగ్స్ లో ఇక్కడ కంట్రోల్స్ ఫస్ట్ అది హోల్డ్ కు పెట్టాలి. అది బేసికలీ అది ఎప్పుడున్నా ఎక్విప్మెంట్ లో, సారీ ఎక్విప్మెంట్, స్నైపర్ రైఫిల్ ఏమన్నది కదా, హోల్డ్ పెట్టండి. నెక్స్ట్ తర్వాత ఆపరేటర్ తీసుకో. ఓకే హోల్డ్, అదొకటి హోల్డ్ పెట్టాక ఐ థింక్ ఆపరేటర్ జూమ్ అన్ని టాగుల్, ఓకే టాగుల్కి వెళ్ళిపోయినాను. సో ఆటోమేటిక్ వెళ్ళిపోతాయి హోల్డ్ లో పెడితే. ఇప్పుడు ఆడండి, జస్ట్ అప్పుడు ఇప్పుడు హోల్డ్ చేయండి, జస్ట్ అలా అలా హోల్డ్ చేసి నీకు ఫాస్ట్గా వదిలేచ్చు అనమాట స్కోప్. మీకు అంటే ఏంటంటే ఒక యాంగిల్ హోల్డ్ చేస్తున్నప్పుడు అట్లా ఒక గ్రిప్తో హోల్డ్ చేసుకోవచ్చు. మౌస్ మీద కూడా కొంచెం డబుల్ స్కోప్ ఉండేది, అదే అంత అవసరం ఉండదు డబుల్ స్కోప్. ఎలాగో మా స్క్వాడ్ లో ఒకడు ఉన్నాడు ఫ్లాట్ వన్, వాడు మాతో అంటే మాది ఇద్దరం ఇద్దరం ముగ్గురం సిల్వర్ ఉన్నాం. ఓకే మాతో ఆడాలంటే మరి అవ్వదు కాబట్టి ఫైవ్ స్టాక్ చేయాలైతే, లేకపోతే వాడంటి వాడు వేరే అకౌంట్ తో రావాలి. మీది ఇప్పుడు అంత సిల్వరా? ఎందుకు మీ కరెంట్ ర్యాంక్ అండి? నాకు అర్థం కాదు అంటే మీ మీ టీం అంటే వచ్చేవాడు సిల్వర్, మీ ప్లే మీ టీమ్ మేట్స్ కూడా సిల్వర్ సార్? నాకు అర్థం, మేము సిల్వర్ నాతో పాటు ఇంకోటి ఉన్నాడు సిల్వర్. ఓకే వాడు ఫ్లాట్, వాడు మాతో ఆడాలంటే ఇంకా వేరే అకౌంట్ తో వస్తాడు. ఆ అకౌంట్ వాడు సెకండ్ అకౌంట్ కూడా ఫ్లాట్ కి వెళ్ళిపోయింది. అదే మరి ఇప్పుడు ఇంకా మూడు అకౌంట్లు వస్తున్నాడు. నేను టీడీఎం అసలు వెళ్తే ఛాంబర్ ఆడతాను, ఛాంబర్ కరెక్ట్ ఉండిద్ది. అదే మనకి షరీఫ్ అది ఉంటుంది కదా హెడ్ హంటర్, సో కొంచెం షరీఫ్ తో ఆడుతున్నట్టు కొంచెం ఏం కూడా చేసుకోవచ్చు. ఛాంబర్ అయితే కొంచెం అసలు నాకు ఛాంబర్ వేస్తాం ఆఫ్ ఆఫ్ బాగుంటుంది. మీరు మామూలుగా ఏ ఏజెంట్ ఆడతారు ఇప్పుడు జనరల్? అంటే బట్టి అంటే లైక్ ఏజెంట్ అయితే కేజీ ఆడతారు. ఓకే బైండ్ అయితే ఓమెన్ ఆడతా, రైనా ఆడతా. ఓకే ఐస్ బాక్స్ యాక్చువల్లీ అడ్వైస్ ప్రకారం అన్ని ఏజెంట్స్ చేయొద్దు, బేసిక్గా ఒక ఫస్ట్ ఒకటితో స్టార్ట్ చేయండి. అట్లా అది అయ్యాక బాగా నెక్స్ట్ యూ కెన్ ట్రై ఇంకోటి సెకండరీగా ఉంచుకోండి అంతే, రెండు అంతే. లైక్ మిగతా అంత అవసరం ఉండదు, ఎందుకంటే ఇంకొకటి ఆల్మోస్ట్ గోల్డ్ దాకా ఏం జ్యువెల్స్తో విన్ అయిపోవచ్చు. జస్ట్ ఎలా పీక్ ఇవ్వాలి, ఎలా ఏం చేయాలి, ఆ రెండు నేర్చుకుంటే ఆల్మోస్ట్ గోల్డ్ దాకా వెళ్ళిపోవచ్చు. ఫ్లాట్ నుంచి కొంచెం మీరు ఒక ఏజెంట్ ఫిక్స్ అవ్వాలి.
అంటే ఇంకా మా వాళ్ళు ఫైవ్ స్టాక్ కదా, ఇంకా ఇప్పుడు నేను అర్థమైంది. సోలోగా ముగ్గురు కంటే అయిపోద్ది. ఇప్పుడు 500 ఉన్నప్పుడు మరి మిగతా ఏజెంట్లు వాళ్ళు రావని ఇంకా నన్ను ఫోర్స్ గా ఇంకా ఆడిచ్చేస్తారు. ఇప్పుడు దానివల్ల ఏమవుతుందంటే, మీకు ఆ టైంలో ఇప్పుడు ఒకటి మీకు వచ్చాను అట్లీస్ట్ ఏం చేస్తారు అనే ఒక ఐడియా ఉంటుంది అప్పుడు. పర్లేదు, ఎందుకంటే సి ఆడండి పోనీ, ఒకవేళ అంటే ఒక రోల్ ఫిక్స్ అవ్వండి బేసికలీ. సే ఒక ఏజెంట్ అని కాదు ఒక రోల్, ఈవెన్ మీకు ఒకవేళ ఫైవ్ స్టాక్ ఒకటే, ఇప్పుడు అందరు సెండల్స్ అనుకో, అందరు సెండల్స్ తీసుకుని ఆడుకోండి పర్లేదు అంటే లో ఏలలో. బట్ నాకు అర్థమైంది, స్మర్ఫులు అందరూ ఉంటారు బట్ స్టిల్ ఒక పాయింట్కి వచ్చాక లైక్ సోలోగా ఫామ్ ఫిల్ చేసి అట్లా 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 చూడండి. అంటే ఒకవేళ మీ ఫైవ్ స్టాక్లో ఒకళ్ళు మల్టిపుల్ ఏజెంట్స్ ఆడేవాళ్ళు ఉంటే మల్టిపుల్ రోల్స్ వెళ్ళండి. గుడ్ 30 సెకండ్స్ లెఫ్ట్. బాగుంది హోల్డ్. నేను ఎప్పుడు ట్రై చేయలేదు, నా డబుల్ స్కోప్ ఉంటుంది. అదే అదే అది డబుల్ స్కోప్ అంత అవసరం రోజు. టెన్ సెకండ్స్ లెఫ్ట్. సరే రీస్టార్ట్ చేసుకున్నద్దాం, ఐ థింక్ అప్డేట్ వచ్చే ఉండాలి పాటికి. నాకు క్లాస్ ఉన్నది, నేను పడుకుంటా బ్రో. అది రేపు ఆడదాం, రేపు ఆడతారా? చూస్తా బ్రో, కుదిరితే నాకు టైం ఉంటే వస్తా. మస్ట్ ఉంటది మేజర్ గా ఫోర్ స్క్వాడ్ ఇంకొకటి కోసం అలాగే ఎదుగుతాం మేము ఇప్పుడు. ఓకే ఓకే ఇది ఒకవేళ అల్ట్ అయినా ప్లాట్ ఉంది, ఇది ప్లాట్ తీరున్న ఒకవేళ దాంట్లో రమ్మన్నా దాంట్లో వస్తా. సేమ్ ఇదే ట్రూ గేమర్ వైట్ #143 అని అంటారు పెడతానంటే ఇప్పుడే రిక్వెస్ట్ పెట్టండి, దాంట్లో లాగిన్ అయినప్పుడు యాక్సెప్ట్ చేస్తా. సేమ్ ఇట్లాగే ట్రూ స్పేస్ గేమ్ ఇప్పుడు ఉంది కదా నా ఇన్ గేమ్ నేమ్, సేమ్ అదే #1 ఒకటే డిఫరెంట్. 143 #143 ఓకే. ట్రూ గేమర్ స్పేస్ ఉండదా? స్పేస్ ఉంటది. గేమర్ వైటీ. ఓకే వైటీ. ఓకే స్పేస్ వైట్ పెట్టా బ్రో. ఓకే ఓకే నేను లాగిన్ అయినప్పుడు యాక్సెప్ట్ చేస్తాను. సో నేను నేమ్ మార్చేస్తా బ్రో, నా గాటో ఉండదు, వేరే నేమ్ ఉంటుంది చూసుకుందాం. ఓకే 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 బ్రో. అయితే ఓకే ఆల్ ద బెస్ట్ మీ యూట్యూబ్ ఛానల్కి. థ్యాంక్ యూ థ్యాంక్ యూ బ్రో. చెప్పండి మీ ఫ్రెండ్స్ కూడా షేర్ చేయండి. అందరూ పడుకున్నట్టు అన్న. పర్లే పర్లేదు, అదే రేపు. ఓకే ఓకే బ్రో. థ్యాంక్ యూ. బై బై. సరే స్టార్ట్ చేద్దాం. నేను ఎక్కడ వీడియో ఓ యుఎన్ పియో రే అప్డేట్. వేరే ఏదైనా ఫ్రింజ్ గేమ్ ఉందా అంతగా కాదు. చూస్తారా ఏదైనా అది సన్సెట్ మ్యాప్. నాకు ఆ ఫస్ట్ సన్సెట్ అనగా మ్యాప్ గుర్తొచ్చారు. ఇంకా అవలేదు. బచ్చా గేమా? ఓకే ఓకే. పాప
సహారా అయితే అన్ఇన్స్టాల్ డైరెక్ట్. హాయ్ బ్రో, హాయ్ నందన్ బ్రో, అప్డేట్ ఉంది బ్రో వాలరెంట్, సో లెట్ ఐమ్ వెయిటింగ్. అందులోకి ఏమైనా ఉన్నాయో చూడాలి, గేమ్ ఏమున్నాయి ఇంకా. స్టీమ్లో సోలోగా ఆడడానికి కూడా ఏం లేదు. ఎప్పుడొస్తుంది, ఐడియా ఉందా? హాయ్ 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 శివా బ్రో. లేదు రాదు లాగుతారు. ఎవరైనా చెప్పి కంప్లైంట్ వచ్చిందా? ఉన్నాయిరా అయితే ఒక పని చేద్దాం, అంతలోకి స్ట్రాట్స్ డిజైన్ చేసుకోండి. ఎస్ సార్, మీద రాదు, వాయిస్ రాదు, కంగారు. వెలప్మెంట్ గేమ్ బిల్ట్ ఆన్ క్రోమియం cannot be captured using game by using the window capture. Oh, okay. So, ఇప్పుడు మనం ఏం చేస్తాం అంటే సైఫర్ తో ఎలా సన్సెట్ ఒక క్యామ్ ఒక ట్రాప్. సో ఈ క్యామ్ సెట్ చూసుకోవచ్చు. క్రాస్ పండు క్యామ్ వాచింగ్, వెల్కమ్ టు ద స్ట్రీమ్ గైస్. జస్ట్ ఇంకా అప్డేట్ వస్తుంది, సో అప్డేట్ వచ్చేదాకా విల్ ట్రై హౌ ఐ జస్ట్ యూస్ సైఫర్ ట్రావెల్ సెటప్. సో వన్ మోర్ హియర్, దిస్ ఈస్ ఫర్ ఏ మెయిన్ ఎంట్రీ లివ్. అట అలా బెండ్ అవ్వ, స్ట్రైట్ లేడే, బట్ యూనో క్యూబ్ లో ఉండవు ఇందులో షేప్స్. షిట్,
సో బేసిక్గా 7 నుంచి 7 దాకా మొత్తం డినే చేస్తుంది అన్నమాట. నెక్స్ట్ సో ఇక్కడ ఇది పెట్టేసుకొని సైఫర్ ట్రాప్ జనరల్గా ఇది జస్ట్ ఎంట్రీ వీళ్ళకి ఇక్కడ ఎవడన్నా ఉన్నాడు తెలుస్తుంది లేదా ఏడాది తెలుస్తుంది. అండ్ దెన్ ఐ విల్ జస్ట్ గో మిడ్ ఆఫ్టర్ దట్ ఐ కెన్ జస్ట్ ప్లే హియర్ వెయిటింగ్ ఫర్ ప్లేయర్స్ హూ రొటేట్ మిడ్ యాక్చువల్లీ వెయిట్ జస్ట్ 7 ఇన్ఫో వస్తుంది అంత. ప్రాసెస్ చెప్తుంది లేదు ఇంకోలాగా ఏం చేయొచ్చు అంటే ఇఫ్ యూ కెన్ ఏబుల్ టు క్రాస్ యూ కెన్ క్రాస్ కలర్ మారుద్దాం గ్రీన్ మన టీం వచ్చి 7 దాక్కోవచ్చు ఆర్ యూ కెన్ లర్ లైక్ వైల్ యూఆర్ గోయింగ్ రైట్ మీరు ఇట వెళ్తే యూ హ్యావ్ టు కేస్ దిస్ సైడ్ ఇట వెళ్తే యూ హ్యావ్ టు కేస్ దిస్ సైడ్ అండ్ కేస్ విల్ ఓన్లీ బీ హెల్డ్ ఫర్ 7 సెకండ్స్ సుప్రీం కేజ్ గుర్తుపెట్టుకుని ఓన్లీ 7 సెకండ్స్ ఉంటుంది కేజ్ నెక్స్ట్ యూ కెన్ దిస్ ఒకవేళ టీమ్తో పాటు వెళ్తారనుకుంటే ఒకవేళ ఇక్కడ నుంచి లర్క్ చేయాలనుకున్నా యూ కెన్ డూ వాట్ యూ హ్యావ్ టు డూ ఇక్కడ ఇఫ్ యూఆర్ పుషింగ్ టీమ్ గోయింగ్ బి యూ వాంట్ టు పుష్ హియర్ యూ కెన్ కీప్ ఆన్ ట్రాక్ Hey, what's that? This is Valo plant salsa. So basically we can develop strats and we can do. So we can design the strats and all. In the maps, strats, lineups, everything we can do. So I'll just take a screenshot and I'll post it in my Discord server. How we can do it. So this is how you can do. You can, if the door is open, you can use a case over here to traverse from here or something like that. So maybe like just case. No need of case to use here. Basically, yeah, you know, you got the point where to, you know, case that and that. ఇదొకటి వీ హ్యావ్ దిస్ బేసికలీ యూ కెన్ యూస్ ఎ క్యామ్ ఓవర్ హియర్ టు మేక్ దెమ్ అండ్ యూ కెన్ జస్ట్ ట్రాప్ ఓవర్ హియర్ అండ్ దెన్ యూ కెన్ ప్లే హియర్ ఇఫ్ యువర్ బేసికలీ యూస్ ద క్యామ్ వేర్ ద టీమ్ ఇస్ పుషింగ్ యాక్చువల్లీ ఓకే అండ్ ఆఫ్టర్ డూయింగ్ దట్ యూ కెన్ బెయిట్ ద అపోనెంట్స్ లైక్ యూ కెన్ కీప్ ఎ ట్రాప్ హియర్ బట్ యువర్ టీమ్ టీమ్ విల్ గో ఇన్ హియర్ సంథింగ్ nice yep yeah it will be so if you want to lurk B either you can go I mean if the plant is in B you can go from mid or market so sorry market or mid top yeah depending if it is I mean if it is already closed then try to go from mid top and if it is open you can directly go from market see if there anyone playing backs behind here and you can slowly push
ఆల్సో యూ కెన్ వెయిట్ ఫర్ సమ్ టైమ్ ఫర్ ద వన్స్ హూ ఆర్ రొటేటింగ్ ఫ్రమ్ ఇట్. నెక్స్ట్ కైండ్ ఆఫ్ సన్సెట్ ఇస్ కైండ్ ఆఫ్ ఓకే ఒకేషన్ ఇఫ్ యూ వాంట్ లర్క్ ఫర్ సీ సేమ్ యూ కెన్ యూజ్ ఎ ట్రాప్ హియర్ యాక్చువల్లీ యూ కెన్ కీప్ అవర్ హియర్ ఇట్ సెల్ఫ్ నాట్ అన్ ఇష్యూ యాక్చువల్లీ బెస్ట్ ఇన్ వర్స్ట్ కేస్ ఇఫ్ తో జస్ట్ రొటేటెడ్ లైక్ దిస్ సో యూ కెన్ జస్ట్ కీప్ హియర్ అండ్ యూ క్యాన్ స్టిల్ లర్క్ ఆల్ ఓవర్ దిస్ చెక్ ది సైట్ చెక్ సిటీ చెక్ హెవెన్ అండ్ యూ కెన్ జస్ట్ హోల్డ్ హెవెన్ ఓకే యా బికాస్ మోస్ట్ ఆఫ్ ద టైమ్ 80% దే విల్ కమ్ ఫ్రమ్ మిట్టప్ ఓన్లీ so if you have one more trap right if you don't use here and if you had one more trap you can just place over here and you can you know just come if you have time you can come here and play maybe like I think this distance won't be sufficient so you can just keep a trap over here and you can just come like this just this this is for middle left sorry a left so this I mean either you can play here or you can use some off angles so I don't think there is an off angle here, but yeah. One trap over here. Okay. Yeah. And you can use cages if you have, because I don't think, just try to carry cages, don't use pre-dawn. Go to sleep balance for the go to game. Yeah, I'm not getting sleep for now. Let's see. Yes, your teammates can happily flank, just they have to watch maybe this area. And, if there someone is holding here like only these two places mostly they have to hold watch quick rotate so even if they push from here or here they will get detected so only one place oh sorry we won't have a trap here right so you have to watch a flank so anyway if they come one will be watching here and you have to play traps and fine For B lurk, I usually do it from mid market only. I mean like from here I will see if usually we'll smoke off this, right? So fine, even like if someone closes this, I will try to break it early. So in mid round I will be freely lurking in market if I want. Yeah. And remember they will fake this door, like they'll close the door, but still they will you know they'll a player will be played over like before that door itself. So you need to be careful. But, that's it. Maybe mostly I will be coming from tails only. So it's from here itself we can continue left. Like it depends on where the enemies are our team pushes. So I just go here. So so it depends if you have more time like or if you have a dedicated or I mean like you know your team you know that your team will rotate you can just quickly check few angles and you can actually sometimes like someone will be camping over here on the main so we just our team might you know run with knife and all
Or you can ask them to check carefully if you don't want to check here. Otherwise, you can just go from here to watch the flank. Again, you can use your trap, one trap over here. If the door is broken, if not, you can just close the door. And you can just place a trip. There will be one. One. And but remember, we have only 2 minutes. But yeah, almost all the time that mid-top lurk, right? This will work. Like I used to get the most of the kills there. Try to win the MGL. So yeah, at least top one guy, not to rotate. Try to make delay their push. So what they do if they see Cypher and all, they'll try to push from here. From the spawn, so yeah, ask your teammate to watch that and like if they are able to enter the site. If not, then we can see, we'll know if they already rotated here. Maybe we can keep one player and we can ask them to rotate. I mean, go to B, maybe like faking and all. So, yeah, so all I wish to do. That's it. Yeah, this is for attack. So defense, it will be kind of like defense. Most of the time I'll play on traps only. One way KS traps and all. So I'll just take a screenshot now. Oh, so Oh, my torch.
ఇంకా రాలే, ఇంకోటి వచ్చింది మళ్ళీ. అలాగే వన్ ఏఎం ఒకటి, 1 AM 2:30 AM 2:50 AM కదా, ఇంకేం మెయింటెనెన్స్ డిప్లాయ్ షర్ట్ తీసుకుని ప్యాచ్ ఓకే. వాలెంట్ ఇస్ కరెంట్లీ ఆఫ్ లైన్ ఫర్ షెడ్యూల్డ్ మెయింటెనెన్స్, ప్లీజ్ కమ్ బ్యాక్ లేటర్ వన్స్. ఇక్కడ అలా రాదు, టైం పెట్టద్దు. సరే గైస్, నేను వెళ్తాను. హ్యాపీ హ్యాపీ జిట్ నైట్.